구독과 좋아요, 알림 설정까지. 빈자리야, 오케이. 나이스! 오케이! 됐어. 됐다 얘기해야 돼. 됐다. 35번 됐답니다. 영진아 거기 서 있어. 영진아 거기. 수고하셨습니다. 센터. 아니. 괜찮은데 위치. 올리시고요. 수비 포지션이 김준환이 3루로 들어오고 3루보다는 안효민이 포수. 으쌰. 하나. 파스텔! 시크하다. 파이팅. 자, 세이버지! 자세가 아주 안정적이에요, 형님. 오케이. 충분하지. 자, 역전하고 집중. 세이프. 화이팅. 세간. 오케이.
아. 아이, 그거 왜 위로 던지는 거요? 그런 느낌이야. 학! 아우, 안 보여. 아우. 후광이 너무 세십니다. 아, 장난 아니다. 자, 원아웃.